ବାହାରିଲ ନା କେ ହଁ ହଁ ସାମାନ ପେକ୍ କରି ନା ଯୋଉ ସେ ଯେ ମୋର ବାପା ନି ନା ଯା তোর বুয়াকে ধরি আনবো তোর বুয়াকে উদলিয়া নেমি বেড়ি নিলে জলদি আ ହଁ ହଁ ହଁ, ଯୋଉ ସେ ই জলদি আতা কিনি অন্ধারতি ডর লাগুছে মতে জলদি ভাগো मैंने जा मैं तो मेरे पापा की शो लागू जे যা তোর বালকে যা তাহলে তো ভুললি পেবার কথা ভাগমি বললা ঠকে দিয়েছে ইয়াতে सॉरी चलो भाग मा मुझे यार चाले चलानी पर ना गाड़ी गुड़ा उठे को আরে ওটো ওটো উঠি ছেকমি ই তামিলনাড়ু থেকে ছাড়ি নেব ইবুয়া ননি বাবু হ্যাঁ মুই पापा ये बात धरी कर बोला दिला पापा ये फंस गया सीएम इसे पार्टी की मीटिंग समझ के फंस गया